ఇదండి చూడండి. అందరికీ నమస్కారం. ఇది మా పిల్లండి. ఇది పొలంలో వాళ్ళ మమ్మీ వదిలేసిందో మరి ఏం జరిగిందో గానీ 2, 3 టైమ్స్ మా ఇంటికొస్తే నేను పాలు పోసిన. ఇది డే, నైట్ నేనున్నంత సేపు మా ఇంట్లోనే ఉంటది. నేను లేనప్పుడు మా కుక్క పిల్లలతో, మా కోడి పిల్లలతో ఆడుకుంటూ, అటు ఇటు చూసుకుంటూ బావుంటది. ఇది కూడా నాలాంటిదే అన్నట్టుగా ఫుల్లు బాధ అనిపిస్తది, హ్యాపీ అనిపిస్తది. కానీ ఒక మాటలు రాని మనుషుల్లాగా కుక్కలు, పిల్లులు, ఆవులు కొన్ని అటాచ్ అయ్యి ఉంటాయి చూడు పెట్స్. నమ్మించి మోసం చేసే మనుషుల కన్నా ఈ రోజుల్లో వీటిని పెంచుకున్న ఆహ్, 4 నవ్వులు, 4 రకాల గుర్తులు ఉంటాయి. థ్యాంక్ యూ అందరికీ. థ్యాంక్ యూ సో మచ్.